ސްޕޮޓުން ނޫނިއްޔާ ފޯވަޑްކޮށް ތެޔޮ ނަގާފަވެސް އަޅުގަނޑުމެން ހުންނާނެ ހަމަ މުޅިން ވެސް ލޯންގް ޓާމް ކޮންޓްރެކްޓް ދަށުން އަގަށް އެއްބަސްވެގެން ނަގާފަ ހުންނާނެ. އެ ނަގާފަ ހުންނައިރު ހުންނާނީ ބައިނަލްއަގުވާމީ މި ތެލުގެ އަގު ބަލަން މި ޕްލެޓްސްގެ މައްޗަށް މި ކޮންމެސް ވަރެއްގެ މާކަޕެއް ލާފަ އަޅުގަނޑުމެން ތެޔޮ ވިއްކަނީ. އެހެން އެއްގޮތަކަށް ވެސް އޯޕެކަކުން ދިވެހިރާއްޖެއަކަށް މި އަގު ހެޔޮކޮށް ތެޔޮ ވިއްކާފަކެއް ނުހުންނާނެ. އެ ހަމަ ރަނގަޅު ވާހަކައެއް ނޫން އިނގޭތޯ. ދެން އޮތީ މި 800 މިލިއަން މި ޑޮލަރުގެ ވިޔަފާރީގަ ޔާމީންގެ ކިހާވަރެއް ވޭތޯ މި އިނގޭތޯ. ދެން މީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އެސްޓީއޯގެ ހުންނާނެ ތަފާތު ކުންފުނިތައް އިނގޭތޯ. އެސްޓީއޯ މައި ކުންފުނީގެ ޗެއާމަންއަކަށް އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދިޔައީ. ދެން އެހެންނަމަވެސް އެސްޓީއޯ މައި ކުންފުނީގެ ކުރާ ވިޔަފާރީގެ ހުރިހާ މުއާމަލާތްތަކެއް ޗެއާމަނަކަށް ނޭނގޭނެ. ޗެއާމަންއަށް ވަރަށް ބޮޑަށް އެނގޭނެ ބޯޑަށް އަންނަ މައްސަލަތަކާ. ދެން އެސްޓީއޯގެ އެމްޑީ އެވަގުތު ރަށުގަ ނޫޅުއްވާ ކަމަށް ވަންޏާ ޗެއާމަން އެސްޓީއޯ ހަމަ ދުވަހުން ދުވަހަށް ހިންގާދިނުމަށް އެސްޓީއޯ ގޮސް ހުންނާނެ. އެހެން އެގޮތުން އެސްޓީއޯ މާލޭގެ ހިނގާ ކަންތައްތައް މީ ހަމަ ވަރަށް ރަނގަޅަށް މި ޗެއާމަން އެނގޭނެ. އެކަމަކު އެއާއެކީ ދަންނަވާލަން ބޭނުންވަނީ އެސްޓީއޯގެ ތަފާތު އެކި ވިޔަފާރި ކުރުމަށްޓަކާ މާލޭގެ ވެސް ރާއްޖޭގެ ވެސް ހުންނާނެ ތަފާތު ވިޔަފާރި ކުންފުނިތައް އުފައްދާ. މިސާލަކަށް ތެލުގެ ވިޔަފާރި ރާއްޖެ ޑިސްޓްރިބިއުޓް ކުރަން ފިއުލް ސަޕްލައި ކިޔާ ކުންފުންޏެއް އުފެއްދި. ގޭހުގެ ވިޔަފާރި ކުރަން ވެސް ކުންފުންޏެއް އުފެއްދި. މާފު. އަދި ޖޮއިންޓް ވެންޗާ ކުންފުންޏެއް އޮންނާނެ، މި ސިމެންތި ޕެކްކޮށް ސިމެންތި ވިއްކަން ވެސް އުފައްދާފަ. އެހެންވެ، މިކަހަލަ ތަފާތު ކުންފުނިތަކެއް އެސްޓީއޯގަ އުފައްދާފަ ހުންނާނެ. މިއިން އެއްވެސް ކުންފުންޏަކީ އެސްޓީއޯގެ ބޯޑުގެ ޗެއާމަނަކު ހުންނަ މީހަކު މި ބެހޭ ކުންފުންޏެއް ނޫން. މި ކުންފުނިތަކުގަ ޑިރެކްޓަރުންގެ ބޯޑުގަ ތިއްބަވާނެ އެސްޓީއޯގެ އެކި ފެންވަރުގެ ވެރިން. ދެން މި ކުންފުނިތަކުގެ އެމްޑީއެއް ވެސް ހުންނަވާނެ، އަދި މި ކުންފުނިތަކުގެ ޗެއާމަނެއް ހުންނާނެ. އެކަމް އެ ޗެއާމަނަކީ އެއްގޮތަކަށް ވެސް އެސްޓީއޯގެ މައި ކުންފުނީގެ ޗެއާމަނެއް ނޫން. އެހެން މި ކުންފުނިތަކުން މި ކުރާ ކަންތައްތަކެއް، ދުވަހުން ދުވަހަށް މި ކުރާ ކަންތައްތަކެއް ނޫނީ ކުރާ މުއާމަލާތްތަކެއް އެއްގޮތަކަށް ވެސް އެސްޓީއޯގެ ބޯޑުގެ ހުރިހާ ބޭފުޅުންނަކަށް ވެސް އެނގިވަޑައެއް ނުގަންނަވާނެ، އަދި ޗެއާމަނަކަށް ވެސް ނޭނގޭނެ އިނގޭތޯ. ދެން މި ވިޔަފާރި ބަރުމާޔަށް މި ތެޔޮ ވިއްކާ ކަމަށް މި ބުނާ ވިޔަފާރި ކޮށްފަ މި އޮންނަނީ ހަމަ އެގޮތަށް އެސްޓީއޯ ކުންފުންޏަކުން މޯކޮމް ކިޔާ ކުންފުންޏެއް އިނގޭތޯ. ދެން އަޅުގަނޑު މި ހަވީރަށް ދިން އިންޓަވިއުގަ އަޅުގަނޑު ބުނިން އެސްޓީއޯ ބޯޑަށް އަންނާނެ، އެސްޓީއޯ ބައިވެރިވާ ކުންފުންޏެއް އުފައްދާ ކަމަށް. އެހެން ބޯޑުން ހުއްދަ ދޭނެ މި ކުންފުނި އުފައްދަން. އެކަމަކު މި ހަވީރުގެ ކޮމެންޓެއް އަޅުގަނޑު ދުށިން ޔާމީން ބުނެފަ އޮތޭ މި މޯކޮމް ރަޖިސްޓްރީ ކޮށްފަ އޮތީ ކޮންތާކު ކަމެއް ނޭނގޭ. ދެން އެއަށް ހަމަ އަޅުގަނޑު ދަންނަވާ ހަމަ ހަގީގަތުގަވެސް ނޭނގޭ. އަޅުގަނޑުމެން ކުންފުންޏެއް ރަޖިސްޓްރީ ކުރަން ހުއްދަ ދިނެއް ކަމަށް އަޅުގަނޑުމެން ނުބަލާނަން. އެސްޓީއޯ ބޯޑަކުން ކޮންމެހެން ނުބަލާނެ އެ ރަޖިސްޓްރީ ކުރަނީ ސިންގަޕޫރުގަތޯ، މެލޭޝިޔާގަތޯ، މި ވިއެޓްނާމްގަތޯ، ކޮންތާކުތޯ. އެހެންވީމަ ހަމަ މި އަޅުގަނޑަށް ނޭނގޭ ހަމަ އަދިވެސް ދަންނަވާނެ. އެހެންނަމަވެސް މޯކޮމް ކުންފުނި ރަޖިސްޓްރީ ކޮށްގެން މޯކޮމް ކުންފުނީގަ ތިއްބަވަނީ ހަމަ އެސްޓީއޯގެ ރާއްޖޭގަ އޭރު ތިއްބެވި ވެރިންގެ ތެރޭގަ ތިއްބެވި ބޭފުޅުން. އެ ކުންފުނީގެ ޗެއާމަނެއް ވެސް ހުންނާނެ، އެ ކުންފުނީގެ އެމްޑީއެއް ވެސް ހުންނާނެ، އަދި އެ ކުންފުނީގެ ބޯޑް އޮފް ޑިރެކްޓަރުން ވެސް ތިއްބަވާނެ. އެ ބޯޑް އޮފް ޑިރެކްޓަރުންގެ ތެރޭގަ އެސްޓީއޯގެ ވެރިން ތިއްބަވާނެ. މިހާރުވެސް މޯކޮމަކީ ހިނގާ ކުންފުންޏެއް. މިހާރުވެސް އެސްޓީއޯގެ ވެރިންގެ ތެރޭގަ ތިއްބެވި ބޭފުޅުން މިހާރުވެސް މޯކޮމްގައި ތިއްބެވި. އެ ބޭފުޅުން އެ ތިއްބެވި އިނގޭތޯ. އަދި މޯކޮމްގެ މި މެނޭޖިން ޑިރެކްޓަރ ހުންނަވާނެ، ޗެއާމަނެއް ހުންނަވާނެ. އެ ހަމަ ދިވެހި ބޭފުޅުން އިނގޭތޯ. އެހެންވީމަ މި މޯކޮމްއަށް މި ކުރާ ވިޔަފާރިއަކާ ގުޅޭ ގޮތުން ސީދާ ޔާމީނާ ގުޅުވަން ޖެހޭ ސަބަބެއް އަޅުގަނޑަކަށް ނުވިސްނޭ. އެކީ އެސްޓީއޯގެ ވިޔަފާރިއެއް ނޫން. އެއީ މޯކޮމް އެއީ ވަކި ކުންފުންޏެއް، ގާނޫނީ ވަކި ޝަޚްޞެއް. އެހެންވީމަ އެ ކުންފުނީގެ ޑިރެކްޓަރުންނާ، އެ ކުންފުނީގެ މި އަނެއް މި މެނޭޖިން ޑިރެކްޓަރާ، ކުންފުނީގެ ޗެއާމަނަށް އެނގޭނީ ދުވަހުން ދުވަހުން އެ ކުންފުނިން ކުރަނީ ކޮން ކަހަލަ މަސައްކަތެއްތޯ، ކޮން ކަހަލަ ވިޔަފާރިއެއްތޯ. އަނެއްކާ ކޮން ބަޔަކާތޯ މުއާމަލާތު ކުރަނީ، ކިހާވަރެއްގެ ވިޔަފާރީގެ ފައިދާއެއް ކޮންމެ މުއާމަލާތަކުން ލިބޭތޯ އެނގޭނީ އެ ކުންފުނީގެ މީހުންނަށް. އެއިން އެއްވެސް އެއްޗެއްގަ މި ޔާމީނެއް ނޫޅޭނެ އިނގޭތޯ. އެހެންވީމަ މޯކޮމްއަށް މި ލީފަ ހުރި ހުރިހާ ފައިސާއާ، މި މޯކޮމްގެ ފަރާތުން އެގްރިމަންޓްތަކަށް ސޮއިކުރަނީ ކޮންބައެއްތޯޔާ، މޯކޮމްގެ ފަރާތުން ޗެކްތަކަށް ސޮއިކުރަނީ ކޮންބައެއްތޯ، އެއީ ހަމަ އެސްޓީއޯ މާލޭ އެސްޓީއޯއާ މުޅިން ވަކިން ހިނގާ ކަމެއް އިނގޭތޯ. އެހެން މޯކޮމުން ލިބިފަ ހުރި ފައިދާއާ، ވަދެފަ ހުރި ޓްރާންސެކްޝަންތަކަށް ނޫނީ ވިޔަފާރި ވަދެފަ ހުރި ފައިސާގެ ތަފްސީލްތައް މޯކޮމް ކުންފުނިން އެނގޭނެ ހިސާބުތައް. އެ ހިސާބުތައް ހުންނާނެ. އެވެސް އޮޑިޓް ކުރާ އެއްޗެއް. އަދި އެސްޓީއޯ ސިންގަޕޫރުން މި ކުރާ ހިސާބުތައް ވެސް ހަމަ އެ ކުންފުނީގަ ހުންނާނެ އިނގޭތޯ. އެހެން މި ކޮންމެ ކުންފުންޏަކީ ކޮންމެ ކަމަކީ ކޮންމެ އެސްޓީއޯ މާލޭގެ، އެސްޓީއޯ މައި އެސްޓީއޯގެ ޗެއާމަންއަށް އެނގެން ޖެހޭ ކަމެއް ނޫން. އެއީ މައިކްރޯ މެނޭޖް ކުރުން އެއީ. ދެން ކޯޕަރޭޓް ގަވަނަންސްގަ ކުރާ ކަމެއް ނޫން. ބޮޑު ކުންފުނީގެ ޗެއާމަނަކު ހުންނަ މީހަކު ސަބްސިޑަރީ ކުންފުނިތަކުގަ ހިނގާ ހުރިހާ ވިޔަފާރި ތެރެއަކަށް ނުވަންނާނެ. އޭނައަކަށް އެނގެން ޖެހޭ ވެސް މައުލޫމާތެއް ނޫން. ބޮޑު ކަމެއް ކުރަން އެސްޓީއޯގެ ބޯޑުން ހުއްދަ ނަގަން ޖެހޭ ވަރު ކަމެއް ކުރާ ކަމަށް ވަންޏާ ބޯޑާ ހަމަޔަށް އަންނާނެ. އެހެން ވެއްޖެޔާ މި ބޯޑުގެ ޗެއާމަނަށް އެނގޭނެ، އަދި އެހެން ޑިރެކްޓަރުން ވެސް އެނގޭނެ. އެހެން މޯކޮމުން ކޮށްފައި ވިޔަފާރީގެ ވާހަކަ މި ދައްކަނީ. އެހެންނަމަވެސް އެއާއެކީ އަޅުގަނޑު ދަންނަވާނީ މޯކޮމުން ވެސް އެވަރުގެ ގާނޫނާ ޚިލާފު ކަމެއް ކޮށްފަ މި އޮންނާނެ ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. ދެން ޔާމީން ތިގޮތަށް ފާހަގަކުރެއްވި ނަމަވެސް އަޅުގަނޑުމެންނަށް އެ ލިޔުމުން ކޮންމެސް ވަރަކަށް ފާހަގަވޭ. ދެން އަޅުގަނޑަކަށް ވަކި މިނިސްޓަރެއް ދެން އެ ލިޔުމަކުން ފާހަގަކުރެވޭކަށް ނެތް. އެހެންނަމަވެސް މިނިސްޓަރަކާ ހަވާލާ ދެއްވާ އެބަ ބުނެފަވޭ އިނގޭތޯ މި ހަމަ ބަރުމާއިން މި ފުރާ ތެޔޮ ޓޭންކަރުތައް ރާއްޖެ ނާންނަ ކަމަށް، ރާއްޖެ އަންނަން އެ ނަމުގަ ފުރާ ކަމަށް، އެހެންނަމަވެސް ނާންނަ ކަމަށް. ދެން މީގެ އިތުރުން އޯޕެކް ގައުމުތަކުން ތެލުގެ ސަބްސިޑީސް ދޭ ކަމަށް ވެސް ހަމަ ބުނެފަ އެބަވޭ އިނގޭތޯ. ޔާމީން ކޮން ކަމަކަށް ބައްލަވާފަތޯ ނުދޭ ކަމަށް ތި ވިދާޅުވަނީ؟ އޯޕެކަކީ އަނެއް ތެލުގެ ވިޔަފާރި އަޅުގަނޑުމެން ކުރަނީ އެއްގޮތަކަށް ބައިނަލްއަގުވާމީ ސަބްސިޑީ ލިބިގެން ނޫން އިނގޭތޯ. ތެލެއް ނުވިއްކާނެ ސަބްސިޑައިޒް ރޭޓެއްގަ އިނގޭތޯ. ދިވެހިރާއްޖެ އަބަދުވެސް ތެޔޮ ގެންފަ ހުންނާނެ ހަމަ ލޯންގް ޓާމް ކޮންޓްރެކްޓެއް ކޮށްގެން، ކޮންޓްރެކްޓް ނެގޯޝިއޭޓް ކޮށްގެން ކޮށްފަ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑަށް ޔަގީން މިހާރު އެސްޓީއޯގެ އެއްސެވިޔަސް އެސްޓީއޯއިން ބުނާނެ އޯޕެކުން ތިމަންމެނަކަށް ކްރެޑިޓެއް މި އަނެއް އެއްވެސް ކަހަލަ ސަބްސިޑީއެއް ނުލިބޭ. އެއީ ފުރަތަމަ މައްސަލަ. އިނގޭ ސަބްސިޑީގެ މައްސަލަ. އަޅުގަނޑަށް ހަމަ ޔަގީން ސަބްސިޑީއެއް ނުލިބޭނެ އިނގޭތޯ. ދެން ދެވަނަ ކަމަކީ މި ތި ވިދާޅުވާ މިނިސްޓަރު އަޅުގަނޑު ހަމަ ގައިމުވެސް މި އެސްޓީއޯއިން އަނެއް ސިންގަޕޫރުން ފުރާ ޓޭންކަރުތަކުގެ ބަނދަރު ކްލިއަރެންސް ދޭކަށް އެތާކު ނުހުންނަވާ މިނިސްޓަރެއް. އެހެން އަޅުގަނޑަކަށް ނޭނގެ ކޮން މިނިސްޓަރަކަށް އެނގިވަޑައިނޫނީ ބަރުމާއަށް ފުރާ ބޯޓު ނޫނިޔާ ދިވެހިރާއްޖޭގެ ނަމުގަ ފުރާ ބޯޓު އެދަނީ ބަރުމާއަށް ކަމަށް ވިދާޅުވަން ކެރިވަޑައިނޫނީ ކޮން މިނިސްޓަރަކަށް އަޅުގަނޑު ނޭނގެ. އަޅުގަނޑުމެން މި ސިންގަޕޫރުގެ ޕޯޓަކުން ފުރާކަށް ބަނދަރު ކްލިއަރެންސް ދޭކަށް އެތާކު ނޯންނާނެ ދިވެހިރާއްޖޭގެ މިނިސްޓަރެއް. ދެން ދިވެހިރާއްޖޭގެ މާލޭގެ ތިއްބަވާ މިނިސްޓަރުންނަކަށް އެނގިވަޑައެއް ނުގަންނަވާނެ އެއީ ބަރުމާއަށް މި ހިފައިގެންދާ މި އަނެއް ޓޭންކަރެއް ކަމެއް އިނގޭތޯ. އަނެއްކާ ގިނަ ފަހަރު ތި ޓޭންކަރުތައް ގޮސް އަޅުގަނޑުމެން ކުއްޔަށް ހިފާ ޓޭންކަރު ގޮސް ހުންނާނެ އިނގޭތޯ. އެހެން އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނުވިސްނޭ މި ދިވެހިރާއްޖޭގެ ވަޒީރަކު ތިހެން ވިދާޅުވާނެ ކަމަށް ގަބޫލުވެސް ނުކުރަން. އެ ހަމަ ލިޔެފައި ސެންސޭޝަނަލް އާޓިކަލް އިނގޭތޯ. ހަމަ މީހުންނަށް އަޑު އިއްވަން ނޫނީ މީހުން ގަބޫލު ކުރާ ހިތްވާ ކަހަލަ ވާހަކަތަކެއް ލިޔެފަ ހުރި އާޓިކަލެއް. އަޅުގަނޑު ހަމަ ޔަގީން ކަށަވަރު އެއްވެސް ވަޒީރަކު ވިދާޅު ނުވާނެ. ވަޒީރުން އެނގިވަޑައެއް ނުގަންނަވާނެ އިނގޭތޯ. އެސްޓީއޯގެ ކުރާ ހުރިހާ ވިޔަފާރީގެ ތަފްސީލްތަކެއް ވަޒީރުން އެނގިވަޑައި. ދެން ބޯޓު ފަހަރު ރާއްޖެއަށް ތެޔޮ ބަރުކޮށްގެން ފުރާ ބޯޓު ފަހަރު މިދަނީ ބަރުމާއަށްތޯ ވިއެޓްނާމަށްތޯ އެނގިވަޑައިންނަވާ ވަޒީރަކު ނުހުންނަވާނެ. އެ ރަނގަޅު ވާހަކައެއް ނޫން އިނގޭތޯ. ދެން ހަމަ މީގެ އިތުރުން ދެން މި ލިޔުމުން ހަމަ ވަރަށް ބޮޑެތި ތުހުމަތުތަކެއް ހަމަ ކޮށްފަވާކަން އަޅުމެންނަށް ފާހަގަ ކުރެވޭ. ދެން ކުރީގަ ހަމަ ފާހަގަ ކުރެވޭ މި އެސްޓީއޯ ސިންގަޕޫރު މި ކުންފުނީގެ ވާހަކަ. ދެން ކިހިނެއްތޯ މި އެސްޓީއޯގެ ސިންގަޕޫރު ކުންފުންޏަކީ މި ސިންގަޕޫރު ސަރުކާރު އޮޑިޓް ކުރާ ތަނެއްތޯ؟ ދެން ކިހިނެއްތޯ އަނެއް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަވޭ ނޫނީ މި އާޓިކަލުން ވެސް އެބަ ފާހަގަ ކުރެވޭ ސިންގަޕޫރުގެ ފުލުހުން މިހާރު ހަމަ މި މައްސަލަ ބަލަމުން ގެންދާކަމަށް އިނގޭތޯ. ކިހިނެއްތޯ ސިންގަޕޫރުގެ ސަރުކާރަށް މި ފަދަ އަމިއްލަ ކުންފުންޏަކާ ތެރެއަށް ވަދެވޭނެ މި ކޮންފަދަ ހާލަތެއްގަތޯ؟ މިހާރު މި ސިންގަޕޫރުގަ ރަޖިސްޓްރީކޮށްގެން ހިންގާ ވިޔަފާރި ކުންފުނިތަކެއް ހަމަ ހަގީގަތުގަވެސް ވަރަށް ހަރުކަށިކޮށް މި އަނެއް ސިންގަޕޫރު ސަރުކާރުން ނޫނިޔާ ސިންގަޕޫރު އޮޑިޓާސް އޮޑިޓް ކުރާނެ އިނގޭތޯ. ސިންގަޕޫރުގަ ކަންތައްތައް ބަލާ މިންވަރަކީ މި އަނެއް އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންގެ ކެޕިޓަލް ނެތީމައެކީ އަޅުގަނޑުމެންގެ ވިޔަފާރި ފެށީ މި ސިންގަޕޫރަށް މި މާ ކުރީއްސުރެ މި އިލްޔާސް އަނެއް އެސްޓީއޯގަ ހިންގެވި ޒަމާނުއްސުރެ ގަނެފަ ހުންނަ ފްލެޓެއް ހުންނާނެ މި ސިންގަޕޫރުގަ މި އިންޓަރނޭޝަނަލް ޕްލާޒާގަ. އެ ފްލެޓުގަ އެސްޓީއޯގެ މި ކުންފުނީގެ ވިޔަފާރި ބަލަހައްޓާ އެމްޑީއެއް ހުންނަމު އޭނަގެ ފެމިލީ ބަހައްޓާ އެ ފްލެޓުގަ ސިޓިން ރޫމްގަ މި މަސައްކަތް ފެށީ އިނގޭތޯ. ކުންފުނި ރަޖިސްޓްރީކޮށް މަސައްކަތް ފަށާ އަޅުގަނޑު ހަނދާންވާތޯ މަސްދުވަސް ނުވެ މި ސިންގަޕޯގެ އިންޓަރނަލް ރެވެނިއު ނޫނީ އޮޑިޓާސް އައިސް އަޅުގަނޑުމެންނަށް މަނާކުރި މި އަނެއް މި ކޮޓަރިއެއްގެ އަނެއް ލިވިން ރޫމް ތެރެއިން ވިޔަފާރި ކުރުން އިނގޭތޯ. އެހާވަރަށް އެމީހުން ބަލާ. ދެން އަހަރަކު އެއްފަހަރު އޮޑިޓް ރިޕޯޓް ހުށަހަޅަން ޖެހޭ އިނގޭތޯ. އޮޑިޓް ރިޕޯޓަށް ބޭސްކޮށްފަ ނޫނީކާ ބޭންކްތަކުން އަޅުގަނޑުމެންނަށް ދޭ ފެސިލިޓީއެއް ސިންގަޕޯގަ ނުވެސް ދޭނެ. އެހެންމަ ސިންގަޕޯގަ ކުރާ ވިޔަފާރިއެއްގަ ހަމަ ކޮންމެ ކުންފުންޏަކުން ވެސް މި އޮޑިޓް ރިޕޯޓްތަކެއް ފައިލް ކުރަންޖެހޭ، ޓެކްސް ރިޓާންސް ފައިލް ކުރަންޖެހޭ، އަދި ޓެކްސް ވެސް ދައްކަންޖެހޭ. އެހެންމަ ސިންގަޕޫރުގެ މި ކުރާ ވިޔަފާރިއަކީ ހަމަ ހަގީގަތުގަ ސިންގަޕޫރުގަ ވަރަށް ސްޓްރިންޖެންޓްކޮށް ބެލޭ އަދި އޮޑިޓަރުން ބަލާ މި ރިޕޯޓެއް. އަނެއްކާ އޮޑިޓެޑް ރިޕޯޓަކަށް ބޭސްކޮށްފަ ނޫނީކާ އެއްވެސް ކޮމާޝަލް ބޭންކަކުން ބޭންކް ފެސިލިޓީސް ނުދޭނެ އިނގޭތޯ. އެހެންމަ ސިންގަޕޯގަ އަޅުގަނޑުމެން މިކުރާ ވިޔަފާރީގަ ހަމަ ކޮންމެ އަހަރަކު މި އޮޑިޓް ކުރާ އިނގޭތޯ. ދެން ސިންގަޕޫރުގަ މިކަހަލަ އެއްވެސް ކަމެއް އެސްޓީއޯ ސިންގަޕޫރުން، ސިންގަޕޫރުގަ ގާނޫނާ ޚިލާފް އެއްވެސް ކަމެއް ކުރާ ކަމަށް ވަންޏާ އެނގޭނެ އިނގޭތޯ. އިސާހިތަކު އެނގޭނެ. އެނގިއްޖެ ކަމަށް ވަންޏާ ހަމަ މި މައްސަލަތައް ޖެހޭނެ. އެނގޭނެކީ މިއަދަކު ނޫން އިނގޭތޯ. ސިންގަޕޫރުގަ އެސްޓީއޯ ވިޔަފާރި ކުރާތާ މިހާރު މިވީ 10 އަހަރަށްވުރެ މާ ގިނަ ދުވަސް ވެއްޖެ އިނގޭތޯ. އެހެންމަ އަދިއެއް އަޅުގަނޑެއް ދެނެހުރި ކަމެއް ނޫން އިނގޭތޯ. އެސްޓީއޯގެ ސިންގަޕޫރުގަ ކުރާ ވިޔަފާރީގެ އެއްވެސް ކަމެއް ބަލާކަށެއް ސިންގަޕޫރުގެ މި ފުލުހުން ނުކުމެ އުޅޭކަމެއް އަޅުގަނޑު ދެނެއެއް ނެތި އިނގޭތޯ. ދެން މި މައްސަލަޔާ ގުޅިގެން މޯކޮމުން ހިންގާ ވިޔަފާރިއެއް ކަމަށް ވަންޏާ އަޅުގަނޑަކަށް ނުވިސްނޭ އެސްޓީއޯ ސިންގަޕޫރުގެ އެކައުންޓްސް އަދި ބަލާނެ ހިސާބެއް. މޯކޮމުން ކުރާ ވިޔަފާރިއެއް ކަމަށް ވަންޏާ މޯކޮމްގެ ވިޔަފާރީގެ މި އަނެއް މި ފޮތްތަކާ ލިޔުންތަކާ އެއްޗެހި ބަލާނެ. ބަލާފަ މޯކޮމް ކުންފުނީގެ ޑިރެކްޓަރުންނާ ޗެއާމަނާ އެމްޑީއާ މި މީހުންނާ ސުވާލު ކުރާނެ. ރާއްޖޭގެ އެބަތިބި މޯކޮމްގެ ޑިރެކްޓަރުން. މިހާރުވެސް މި މޯކޮމްގެ ޑިރެކްޓަރުންގެ ތެރޭގަ ހިމެނޭ އެއްބޭފުޅަކީ އަނެއް އޭރު ހިއުމަން ރިސޯސްގެ އެސްޓީއޯގެ ޑިރެކްޓަރު. އަނެއްބޭފުޅަކީ މި އެކައުންޓިން އެންޑް ފައިނޭންސް ޑިޕާޓްމަންޓުގަ މި ޑިރެކްޓަރަކަށް ހުންނަނީ. މިހާރު އަޅުގަނޑު ހިމެނޭ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ ކަންނޭނގެ. އެ ބޭބޭފުޅުން އެތިބޭ ރާއްޖޭގަ. އަޅުގަނޑަކަށް އެނގިފަކެއް ނެތް މިއިން ބޭފުޅަކާ ސިންގަޕޫރު މި ފުލުހުން މި މޯކޮމުން މި ކުރި ވިޔަފާރިއާ ބެހޭގޮތުން ސުވާލު ކުރި ކަމެއް. އަދި އަޅުގަނޑަށް މި އެނގޭ ގޮތުން ވެއްޖިއްޔާ ނޫނީ އަޅުގަނޑަށް ހަމަ އެއްގޮތަކަށް އަޑު އަހާފައި ވާހަކައެއް ނޫން. އެސްޓީއޯ ސިންގަޕޫރުގެ މެނޭޖިން ޑިރެކްޓަރަކަށް ހުންނަވަނީ އަޙްމަދު މުނީޒް. އޭނަ އުޅުއްވާ ސިންގަޕޫރުގަ އިނގޭތޯ. ދެން ސިންގަޕޫރު ފުލުހުން މިވަރު ކަމެއް ބަލާ މި މައްސަލަ އެކަށީގެންވާ ހިސާބަކަށް ގޮސްގެން މި ރިޕޯޓުގަ ލިޔެފަ އޮތް މިންވަރަށް މިކަން ކޮށްފައި ކަމަށް ވަންޏާ އަޅުގަނޑަށް ޔަގީން ކަށަވަރު މިހާރު ސިންގަޕޫރު ސަރުކާރުން ދިވެހިރާއްޖޭގެ މި އެސްޓީއޯ ސިންގަޕޫރަށް ވިޔަފާރި ކުރަން ދީފައި ލައިސަންސް ވެސް ސަސްޕެންޑް ކުރާނެ. އަނެއްކާ މި އެތާ ހުންނަވާ ބޭފުޅަކު ވެސް އަޅުގަނޑަށް ހީވަނީ ފުލުހުންގެ ތަހުގީގަށް ދެތިން ހަތަރު ފަހަރު ގޮއްސަ ކަންނޭނގެ ހުންނާނެ. މި ދަ ވީކްގަ ލިޔެފައި މި ވާހަކަޔަކީ އެއްވެސް އެއްޗަކަށް ހަވާލާ ދީފަ ލިޔެފައި ވާހަކައެއް ނޫން. އެއްވެސް ބޭފުޅަކާ އިންޓަވިއު ކޮށްފައެއް ނެތް. އެންމެ ކުޑަމިނުން މޯކޮމްގެ ރާއްޖޭގެ މިތިބި ޑިރެކްޓަރުންނާ ސުވާލު ކޮށްލާފަ ނެތް. މާލޭގަ މިހިރަ އެސްޓީއޯގެ މިހާރު ތިއްބެވި ޑިރެކްޓަރުންނާ ސުވާލު ކޮށްލާފަ ނެތް. އެމްޑީއަކާ ސުވާލު ކޮށްފަ ނެތް. އަދި އަމްދުން އެސްޓީއޯ ސިންގަޕޫރު ހިންގަވަން އެ ހުންނެވި އަޙްމަދު މުނީޒަކާ ވެސް އެއްވެސް ސުވާލެއް ކޮށްފަކެއް ނެތް. އެ މި ހަމަ އާޓިކަލެއް ލިޔެލާފަ އޮތީ. ހަމަ މި ދަ ވީކްގަ ދެއްތޯ މީގެ ކުރިން އަނެއް ރާއްޖޭގެ ކޮންމެސް ބޭފުޅަކު މި ސަރުކާރުގެ އިސް ބޭފުޅަކު ވަޑައިން ދެއްވި އިންޓަވިއުއަކާ ގުޅިގެން ހަމަ ދަ ވީކްގަ ދެއްތޯ ލިޔެފަ އޮތީ އަދާލަތުގަ ތިއްބަވާ ދީނީ ޝޭޚުންނަކީ ޓެރަރިސްޓުންނޭ ކިޔާފަ. އެހެންމަ ދަ ވީކަކީ މިކަހަލަ އެއްޗެއް ލިޔާ މި އަނެއް މި މެގަޒިންއެއް އިނގޭތޯ. ހަމަ ރާއްޖޭން ކޮންމެސް މީހަކު ހަމަ މި ސަރުކާރުގެ އިސް ފަރާތަކުން ނަމަވެސް މައުލޫމާތެއް ދީފަ މި މައުލޫމާތު ޖަހައިދޭށޭ ބުނީ ހަމަ ކިތަންމެ ރަނގަޅު އާޓިކަލެއް މިހެން ލިޔެދީފާނެ އިނގޭތޯ. ދެން މީގެ އެންމެ ބޮޑު މައްސަލަޔަކީ މި އާޓިކަލް ކިޔާލީމަ މީގެ އެއްވެސް ކަހަލަ ޑެޕްތެއް ނޫނީ އެއްވެސް ފުންމިނެއް ނޫނީ އެއްވެސް ކަހަލަ މި އޮއްޓަރެއް ނެތްކަން އެނގޭ ސަބަބަކީ މީން އެއްވެސް އެއްޗަކަށް ހަވާލާ ނުދޭތީ. އެއްވެސް ޑިރެކްޓަރަކަށް، އެއްވެސް މީހަކަށް، އެއްވެސް އިންސްޓިޓިއުޝަނަކަށް ހަވާލެއް ނުދޭ. އިނގޭތޯ؟ އެއްވެސް އެއްޗަކަށް ހަވާލު ދީފަ ލިޔެފަ އިން އެއްޗެއް ނޫން އިނގޭތޯ. އެ މި ހަމަ ލީލާފައި ވާހަކައެއް މީ އިނގޭތޯ. އެ މި ވާހަކައިގަ ހުރި ބައިވަރު އުނިކަންތައްތައް މިހިރީ. މޯކޮމްގެ މައްސަލައެއް އުޅޭ ކަމަށް ވަންޏާ، ސިންގަޕޫރު ފުލުހުންނަކީ ދިވެހި ފުލުހުން ކަހަލަ ބައެއް ނޫން އިނގޭތޯ. ސިންގަޕޫރު ފުލުހުންނެއް ހަމަ ނުދާނެ ސިންގަޕޫރު